এতন গরা ফরে নে, তোরে হইয়ি দে তাড়াতাড়ি আইস। হ্যাঁ? ও, আঁই আই দেরি বা, আজুরে আনা ফরে না। কিরে, তোরা হডে যর? হ্যাঁ? নয়, নয়, আঁরা গিয়া যাই দে। হডে? কুমিরা গুনো, গিয়া বরাইতে কুমিরা গুনা, বাইতুশ শরফ, আর উরুস দে। হ্যাঁ। এই 3 দিন ব্যাপী উরুস ইয়ানো যাই দে। ও, ইসালে সব মাহফিল। ইয়ারে তো ইয়ারে যাই দে। কুমিরা গুনা। ও। তো এডে হন্ডিল্লা, তোর জানি সুন্দর অর, ইবে জানেন দিলে কা? ইবে হডে টুপি, হডে পাঞ্জাবি, হডে পায়জামা, যত দেখ্যান দরবার। গোসল আসল ন গরস তুই? ও গোসল গরি, এনে ইন পাঞ্জাবি ইন আঁত্তু হইতে খেয়াল নেই। আঁই তো খেয়াল ন গরি, টুপি কো মাথাত? ও আঁত্তু ইন খেয়াল নেই। যত দেখ্যান দরবারর নিজে ইয়ান অইলদে, আঁরার দক্ষিণ চট্টগ্রামর নিজে ইয়ান এত বড় এক্কান মাহফিল দে, এবার অইলদে 84তম। ও, এবার 84। এবছর 84তম মাহফিল। আক্তার সাব হুজুরর ফরে আব্দুল জব্বার সাব হুজুর, ইবার ফরে বাহারুল উলুম কুতুবুদ্দিন সাব হুজুর, তারপরে ইসলাম। এর ফরে জিকির হুজুর আছিল, নুরুল ইসলাম হুজুর মারা গিয়ে। হ্যাঁ। তইলে এহন অইলদে কি, আঁরার আব্দুল জব্বার সাব হুজুরর ফোয়া এই দরবারর এহন। এহন পীর সাব। তই আজিয়া, তোরা আজিয়া যরগই দে? হ্যাঁ, যরগই দে। ঠিক আছে, যঅ, যাইয়েরে এডে তাল্লা দিলে বেগ্গিন ব্যবস্থা আছে। তইলে ইবারে এক্কানা গরি গিয়া গরি গিয়ো। ওই পাঞ্জাবি, গোসল আসল গরাই। ও বাবা, এই হতা হদ্দন নে। এক্কান দরবার যর, দরবার এনত খুলিলে। না, মাতামাতি ন গরি গিয়ো, যাইয়ে দরবার যর বালা হামত মাতামাতি কে গরর? আচ্ছা। দরবার অইলে ইয়ান এন এক্কান দরবার, আদবর দরবার। ইয়ান লক্ষ লক্ষ মানুষ আইয়ে। পুরা বাংলাদেশর মাঝে 1000 গান ইতার এত প্রতিষ্ঠান, 1000-র ঊর্ধ্বে প্রতিষ্ঠান আছে। চক্ষু হাসপাতাল, তোর গিয়া মসজিদ, মাদ্রাসা, নুরানি একাডেমি, ইন মানে বিশাল ব্যাপার। ইন বেগ্গিন অইলদে কি আব্দুল জব্বার সাব হুজুর এবং আক্তার সাব হুজুর এবং ওই গিয়ার অবদান, কুতুবুদ্দিন সাব হুজুরর অবদান। ইতারারে হনে কে টিয়া দিলে হয়তো মসজিদ বাঁধি দেবো, ঘর ন বাঁধে। এডে, এডে তুই এন্ডি নাই, তুই খেয়াল ন গরি। এডে বিশিদবার দিন রাতিয়া জিকির মাহফিল অয়। বিশিদবার দিন, বিশিদবার দিন মগরিবর ফরে জিকির মাহফিল। ঠিক আছে না? শুক্রবারও। শুক্রবারে বিশাল জুমার নামাজ। জুমার নামাজ। কত বড় এন, যে মানুষ আসরর, আবার মাগরিবর ফরে। মাগরিবর ফরে আবার গিয়া জিকির। আর উগ্গো তাহাজ্জুদর নামাজর আগে উগ্গো জিকির অয় দে, শনিবারে। এই মানে হনো শনিবার যিবে জিকির মাহফিল অয়, ইবে কিন্তু তোমার খুব বেশি ভালা লাগে। আচ্ছা, শনিবার আবার জোহরর ফরে মোনাজাত অয়। এই শেষ মোনাজাত। ভাত দিব না? ওবে ভাত ন দিব। আরে হ্যাঁ না, ভাতর হতা হয়, ভাত ইন হন্ডিল্লা দা দেবো। এর লক্ষ লক্ষ মাইনষে ভাত দে, কে বাসন দঅ, ভাত দঅ, এন্ডিল্লা, কে ন হনো ঠেলাঠেলি নেই। লেনে লেনে গলিব, উগ্গো শব্দ আছে। এই শুধু এই শব্দ এদ্দুর। আর হনো হতা নেই। আর কে ঠেলাঠেলি ন গরি। কিয়ত গরি আর হই ন পারি। ভাত দে তো তোর মেট্টে বাসনত গরি। বসি, হয়তো বসি। মেট্টে বাসনত হনো ভাত ন হায়। ও, আরে, মেট্টে বাসনত গরি এত হনো হর। তুই খেয়াল গরি না, ভাত দে দুয়া গরি। দুয়া গরি, ভাত পেট ভরি যাবে। সেফার নিয়তে হাদে, সেফার নিয়তে। সেফার নিয়তে হাদে। কিল্লা হাদে? আবার শুক্রবার, শনিবার দিন। হ্যাঁ। আসর নামাজর ফরে ওলামা সম্মেলন। ওলামা সম্মেলন মানে যেদুগুন ওলামা অক্কল আছে, তারা লইয়েরে উগ্গো সম্মেলন। হ্যাঁ। আবার রবিবার দিন 10টার ফরে মহিলা অক্কলর বায়াত গরিব। হ্যাঁ। তুই এই যে কিছু ন জানস যে। তইলে হতো ন, রাহ, সুন্দর গরি এরে যাইবে। এডে ইতারাত্তুন গিয়া আছে, ঠং বাঁধি দিব, এডে তোঁয়ারারে স্থান গরি দিবে, এডে থাইবে। টাইমর নিজে আইয়েরে হানা হাইবে, এডে লেনে ঠেলাঠেলি ন গরিবে। আচ্ছা, আচ্ছা, ঠিক আছে না? এডে হনো আওয়াজ ন গরিবে। টুপি, পাঞ্জাবি, হ্যাঁ। বাদশার টুপি লইও। আচ্ছা, আচ্ছা, ঠিক আছে।